ฮัลโหลค่ะ สวัสดีค่ะ ทักทายพี่น้องนะคะ สู่หม่องสู่บ่อนนะคะ มื้อนี้นะคะ หลังจากที่เราทำงานนะคะ หลังจากที่เราทำงานในบ้านสวนหลังเล็กๆของเรานะคะ แล้วนะคะ เฮาสิมาเฮ็ดจ็อบพิเศษพี่น้องนะคะ จ็อบพิเศษอะไรนะคะ จะพาพี่น้องไปดูกันนะคะ มื้อนี้เฮาสิได้ย้ายหยังพี่น้อง มื้อนี้นะคะ นำเสนอว่าเฮาสิมาย้ายกระต๊อบนั่นเองนะคะ ไปดูกันว่าจะเป็นยังไงนะคะ ย้ายสองคนกับตาแก้ว ไปเบิ่งกันค่ะพี่น้อง มาดูตาแก้วนะคะ สิย้ายกระต๊อบค่ะ หนักบ่เบาพี่น้อง ไอ้สูตรยังซอยพอ บ่เบาแล้วว่ะ เบามาก เบาจริงๆ เบา เบา เบาบักคัก เบาแบบหูดับตับไหม้ หาคนยก คนยกก็ยังหน้าแหล่หน้าดำพี่น้อง หนักอีหลีค่ะ สังกะสีอีก เหล็กอีก ไม้อีก แคร่อีกนะคะ ตอนนี้กำลังหาวิธีหมุนนะคะ หมุนเพื่อที่จะกลับด้าน เอาฝั่งทางนี้ไปอยู่ฝั่งทางโน้น เพื่อจะให้บังแสงตะเว็นยามมื้อเช้า ฝั่งทางนี้ก็สิบังตะเว็นตกยามมื้อแลงนะคะ เขาสิทำการหมุนนะคะ แต่บอกว่ากระต๊อบนี่หนักอีหลีค่ะพี่น้อง หนักมากๆเลยนะคะ ตาแก้วสะยาง มีหยังเฮ็ดบ่ได้ ขนาดโอ่งขาวมีแล้วยังใหญ่ทีเดียว แก้ว พี่น้องดูต่อไปนะคะ ว่าเราจะทำได้ไหม เอาแล้ว เริ่มหาอุปกรณ์แล้วพี่น้อง ได้อุปกรณ์เสริมมาแล้วนะคะ พ่อสิยกบ่ ไปเบิ่งพี่น้องว่าสิยกยังไง ก็สิยกยังไงเอา มีอะไรที่ตาแก้วทำไม่ได้ เบิ่งพี่น้องเบิ่ง ลวดได้นี่ค่ะ ลวดได้นี่ เส้นบักใหญ่นี่ เบิ่งแล้วจับหักเสย ลวด มั่นใจว่าบ่รู้ เขาต้องสูดหมุนบ่ ไปพี่น้องไป เคลื่อนแล้วค่ะ เริ่มเคลื่อนแล้ว เพราะว่ามันสิหลุดเลยนี่ นี่ไม้ทางนี้ มันต้องหมุนทางพุ้นไม่ผิดบ่ เออ โอเคพี่น้อง ขออนุญาตตั้งกล้องแป๊บค่ะ สำหรับคลิปนี้ วิดีโอนี้ก็ขออนุญาตเอาไว้ส่ำนี้ซะก่อนนะคะ บ่มีอิหยังนำเสนอพี่น้องแล้วนะคะ ช่องดีๆที่ไม่มีสาระอะไรเลยนะคะ ขอบคุณพี่น้องทุกหม่องทุกบ่อนนะคะ ที่ติดตามรับชมนะคะ ให้กำลังแรงใจนะคะ คอยเบิ่งแยงช่องน้องแหม่มตลอดนะคะ บางคนก็เข้ามาส่องเล็กๆน้อยๆนะคะ พอให้กำลังใจกันเนาะ บ่ว่ากันค่ะ แม่นสิหยอดหนึ่งสองหยอด เราก็นำเสนอให้ตัวเองดู เป็นหลักอยู่แล้วนะคะ เพื่อเฮาสิได้มาเบิ่งย้อนเบิ่งแบบความทรงจำเก่าๆ อย่างในช่อง YouTube สินะ เพราะว่าเราลงไปแล้วมันไม่มีข้อมูลอะไรที่จะหายนะคะพี่น้อง โอเคนะคะ เดี๋ยวสำหรับคลิปนี้ วิดีโอนี้ก็เอาไว้ส่ำนี้ซะก่อนนะคะ เดี๋ยวค่อยเจอกันคลิปใหม่คลิปหน้า ไปดูกันว่าน้องแหม่มจะพาพี่น้องไปดูอะไร ทำอะไรนั่นนู่นนี่นะคะ ที่ไหนนะคะ อย่าเพิ่งเบื่อกันเด้อนะคะ คลิปดีๆที่ไม่มีสาระ ช่องดีๆที่ไม่มีสาระอะไรเลยนะคะ สำหรับมื้อนี้ คลิปนี้ วิดีโอนี้ขอกล่าวคำว่าขอบคุณและก็สวัสดีค่ะ บ๊ายบาย